កណាឆ្ងល់បន្ថែមទៀតអនុថែឆ្ងល់បច្ច័យ4នឹងមានន័យថាម៉េចដែរអនុថែសូមនិមន្តបកស្រាយបច្ច័យបច្ច័យធ្លាប់លឺគេហៅលុយ4នឹងប្រហែលជា400ក៏មិនដឹងសូមជ្រាបអេបច្ច័យនឹងលុយបច្ច័យ4នឹងលុយ400អេបច្ច័យ4មិនត្រូវទេអនុថែបកស្រាយហ្នឹងបែបស្រួលឯណោះញោមញោមកាំងក្រោយនោះក៏គាត់អស់សណោយដែរគាត់ថាសំបីកណាមដែរមើលសភៅក៏ដឹងតែខុសដែរឥឡូវមិនត្រូវទេអនុថែសូមបកស្រាយមកសាទៀតជុំឯកុំថាស្រាយបកហ្នឹងទៅជាបកឲ្យស្រាយហ្នឹងវាមិនជាប់ចំណងមិនប្របាកបើមិនតាន់ស្រាយផងបកអមិញអញ្ចឹងណាប្រគុណម្ចាស់មុននឹងបកស្រាយសូមសួរមួយសិនអ្វីដែលអស់ហើយបែរទៅជាចាប់ផ្ដើមមានវិញសូមនិមន្តឆ្លើយអស់ហើយចាប់ផ្ដើមមានវិញយើងថាអស់ប៉ុន្តែវាទៅជាចាប់ផ្ដើមមានទៅវិញសូមនិមន្តឆ្លើយឆ្លើយត្រូវបានរង្វាន់នោះមានរង្វាន់អមចាអើយជួយគ្នាមិនបាច់ចែកគ្នាណាដល់ហើយអស់ហើយបែរទៅមានវិញអីទៅណោមហោដែលញុំញុំហូបហើយចាប់តែមកសន្ទូគេយកមកទៀតត្រូវឲ្យខុសអនុថែអាហ្នឹងវាមិនតាន់អស់ហើយវានៅកន្លែងចុងភៅនៅមានតែអានេះវាអស់តើអស់ហើយមហោមែនតែតែវាអស់ទៅអត់ដែរបើជាប្រគុណម្ចាស់ទេសនាចប់មិនលូតអត់ដែរអីចឹងអស់បែរទៅជាមានតើអ្វីអស់ហើយបែរទៅជាមានវិញយើងហៅថាអស់ប៉ុន្តែតាមពិតមិនអស់ទេវាតែជាចាប់ផ្ដើមមានតែសូមនិមន្តឆ្លើយអីចេះអូនឹកឃើញហ៎សោចអស់សំណោចអស់សំណោចបែរជាសោចអេះអេះអេះត្រូវឯខុសអនុថែអត់ត្រូវទេពីព្រោះសោចវាមិនមែនសោចអេះអេះទេអ្នកខ្លះហាហាអ្នកខ្លះហោះហោះអញ្ចឹងបើថាសោចមិនបាច់អេះអេះបានវាត្រូវព្រោះយើងថាអស់សំណោចអីបើអស់ហើយមិនក៏ចេញមកហេះហេះបើអស់បានអីសោចអស់ទៅជាផ្ដើមមានទៅវិញអញ្ចឹងវាគួរតែហៅថាមានសំណោចណាប៉ុន្តែគេហៅថាអស់សំណោចអញ្ចឹងដែរហើយបើអញ្ចឹងចម្លើយនឹងត្រូវឯរង្វាន់ដែលត្រូវបានហ្នឹងទឹកសតមួយដបនឹងមុខនោះនិមន្តឆានទៅហើយអរប្រគុណណាស់សូមឲ្យទេវតាទោសបរមីវត្ថុស័ក្តិសិទ្ធិនៅឃុំសង្កាត់កដាលដុំអាត្មាលឺអានថាកដាលដុំមិញអីទេវតាទោសបរមីសង្កាត់កដោលដុំទេវតាថែអាសាបារមីភ្នំស្រួយភ្នំស្រង់ដែនដីខេត្តកំពង់ស្ពឺដែនដីព្រះរាជាណាចក្រកម្ពុជានឹងជួយដឹងជួយលើថាប្រគុណម្ចាស់ឆ្លោយត្រូវសំណួរនឹងហើយបីបាច់ថែអាសាការពារប្រគុណម្ចាស់នឹងឲ្យបួសលហូតកុំឲ្យសឹកឲ្យសោះរររជាតិសាធុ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 អូយបខំឲ្យសាធុទៀតញោមណាអបគុណណាស់ញោមញាតពុទ្ធបរិស័ទពាក្យខ្មែរយើងគេហៅថាបច្ច័យ4ប៉ុន្តែតាមការពិតបច្ច័យនឹងយើងចេះថាលុយបល័យវាមិនមែនលុយទេវាជាគ្រឿងអាស្រ័យបល័យថាបច្ចយៈនឹងយើងហៅតាមបល័យคลายមកទៅជាខ្មែរយើងថាបច្ច័យប្រែថាគ្រឿងអាស្រ័យគ្រឿងអាស្រ័យគ្រឿងសម្រាប់ប្រើប្រាស់ជំនួសដែលយើងត្រូវការខ្វះខាតបំពេញសេចក្តីខ្វះខាតរបស់យើងវាមាន4វាមាន4ហ្នឹងកុំឲ្យច្រឡំណាញោមព្រោះអាត្មាហ្នឹងឮវាច្រឡំញយដែរប៉ុន្តែពេលខ្លះក៏ហ៊ានប្រាប់ពេលខ្លះក៏មិនហ៊ានប្រាប់ឯងអង្គុយតែស្ងៀមទៅមានអ្នកម៉ូតូឌុបមួយគាត់និយាយថាអាត្មាដេកគុណណាមនុស្សឥឡូវធ្វើបច្ច័យ4អត់ត្រូវអាត្មាថាម៉េចហ្នឹងញោមតាកណាបល័យជើងចាស់គាត់ថាបច្ច័យ4ឆ្នាំង4ចាន4កន្ទេល4ខ្នើយ4សាប់14លោក4វត្តលោក4អង្គអាហ្នឹងបានហៅបច្ច័យ4ហើយឥឡូវហ្នឹងមុនលោកលពេចលពេះមក5 6អង្គក៏មានខ្លះសាដកមិនទាំងគ្រប់4ផងឯងបច្ច័យ4ដែរអបើអញ្ចឹងយល់ច្រឡំហើយប៉ុន្តែអាត្មាមិនហ៊ានថាពាក្យថាបច្ច័យ4មិនមែនលោក4អង្គទេហើយក៏មិនមែន4វត្តដែរមានន័យថាលោកប្រមាណអង្គក៏ដោយប៉ុន្តែមួយអង្គត្រូវបានរបស់4មុខមួយអង្គត្រូវបានរបស់4មុខហើយបើលោកដល់4អង្គបានទាំង4អង្គហ្នឹងទៅបច្ច័យ4ប្រគេន4អង្គហើយបើសិនជាលោកដល់10អង្គបច្ច័យ4ប្រគេនលោក10អង្គហើយបើ100អង្គបច្ច័យ4តម្រូវ100អង្គបានន័យថាក្នុង1អង្គបាន4មុខបានអីខ្លះបច្ច័យទាំង4ហ្នឹងគឺទី1បណ្ណបាតបច្ច័យទី2ជ័យវរៈបច្ច័យទី3សនាតនៈបច្ច័យទី4គលានភេទជ្ជៈបច្ច័យក្នុង1អង្គបានទាំង4មុខហ្នឹងអាហ្នឹងគេហៅថាបច្ច័យ4ណា
บันบาตะปัจจัยสี่เกเครื่องหอบเมียนบายเมียนตักเมียนนมเมียนจำในเมียนไตรเมียนสัตเมียนพลายชื่อเมียนปังอาเมียนจำอาคาตินียาฮาโพจินียาฮาสำหรับเยตาหอบเรือสำหรับประซองชั้นแก่ฮักบรรณบาตปัจจัยจังขนองมาอ้องบานชันเยตาก็บานหอบไอ้ดลตีปีใจวระปัจจัยเบอร์เครื่องเยตาตาเมียนสปองเมียนสปุตเมียนข้าวเมียนอาเมียนซาเมียนสบายเมียนกะมาเมียนสรองไอ้เบอร์คางประซองเมียนสปองเมียนสบายเมียนไตรเมียนจิปอปัจจัยบุญจูนไม่เอานั่งประหยัดได้นะก็เอาทำไมเอาจ้าไอ้สุบานนึกพวกอุปมาได้เจ้าอุปมาถ้าโกนคละโกนคละมันเอาปิงยังตัวไม่เอานึกกับปงชนังอุปมาได้นะไม่เอานึกกับปงชนังไอ้โกนนึกไอ้ปิงยังตัวเสียตัวนึกไม่บุญแผ่ชนะตอนตัวมันโดนก็จะเธอปัจจัยบุญจูนกอดเตะมาเพียบทำไมไม่สบสบายที่ส่วนน้องเธอโอ้ยหลังเงี้ยโกนน้อยทะเลาะจอเลยเจ้าเลยเจ้าหลังเงี้ยดูเธอกาจังบานพุยจังบานไอ้บ่บ่จังอ่ะจังเต้จะนุ่มคนนี้เออเหม็นยังแต่ทั่วไอ้ติงไอ้จูนไม้ได้ยังกัดทั่วไอ้จูนไม้มาดองเนาะบัวกองบัวบองปอนต์ต่อยังกัดติงข้าวอาติงตะบอนตะบอยจูนไม้จะนุ่มจะจังร่างเหรอเธอบอนมวยจูนควัดมองอ่ะเธอบอนกัดทั่วเนี่ยแต่จูนควัดเธอบอนไอ้ทุ่มมองเสียเปิดติงไงเต้ตั้งปีกตีละขนอยพุยมงโยเต้งกุยริบด่าปะลองอ่ะตั้งอ่ะเสียบแต่ไอ้ดังสังกษัตริย์เมียก็ได้ไปตัววัดอ๋อลิงเอาบอลให้แต่ลบมาเป็นไม้อ่อนอัดได้ล่ะแต่สู้ตั้งไม่แม่สบสบายทีเหงื่อเงียนติดเงียนก่อนนะเจียนละอูนักใจบุญมวยออกประมาณเรียนตึมเฮาเงียนใส่ที่ไรตามปัตตุได้ไปตัววัดอ๋อเปลี่ยนเงินใหม่น่ะไอ้จังที่ประหยัดได้ไปใจบุญใจจะปีใบปัจจัยบุญมาแบบติงข้าวติงอามาจูนไม้นั่นคือหาท่าใจวระปัจจัยสมัยไม่ไอ้ติงกระเตลขนาวิพยมงยมาจูนไม้นั่นคือหาท่าเสนาสนะปัจจัยจูนไม้ไอ้ติงทนามเป็ดเพ่งชอนมองตอลเพ่งกะลาอาสโปรโซวาซอลไทเดนอลอัดวิลกินินกินิกรินรินิฟองจังเด้อสำหรับไอ้กอดแปรประทนามดอกทมันยังจังเด้ออันนั่นคือเรียนในเพศเจ้าปัจจัยจูนดอกไม้ไอ้จูนใบจูนตักนมจำในหรือก็สำหรับปลาไงมุกไงก้อยตังปีปะฮอกตังปีปะออกตังปีมัมตังปีบอลตักไตรตักเสือหรือกงก้อยจะเปรย์สำหรับกอดบอริโพปลาประหารนั่งบรรณาบาตแต่ปัจจัยได้ไอ้จังนั่งสมัยไม่พองได้ไอ้แต่มันกัดแม็ดดักเตอร์ปะซองอ๋อไอ้จุ่มในคางปะซองโยมยึดปุตตะบอระซัดดอลกัดเสนาเสนาปัจจัยปีกเตลขนอยพวยมงเชียมจอมเปรย์ปรุมเรียงเวียงน้นกอดสลาเปรย์ปะเฮียปะธนูปะเจดได้ปะใส่เปรย์มหาโพติปรักอาดาลกิเลนเพศเจ้าปัจจัยธนามรมงอปรูปตัวใบธนามโบราณมริดใดเพลย์กบายตะกองกองกันกันลังทั้งงานตรีตรอกวันกุยสกุมติปรูสบอลระเบงชกายสไลน์ใบทั้งไงใดตะบกอังกับลอยใบกระดังเตรียมแคทไตสโตรกโรโอวันตินกาแฟกระดับเอาจะสำหรับโลกชามบ้านสมอกระตูดปรีกวายตะเกามริดไอจังมอกยังประกินดอลประซองอันนั้นจิตนำยังได้อุบัติธนำสมัยกูประกินตามสมัยเบอร์โบราณประกินตามสมาตามโบราณเต้าธนำมริดธนำฮัดธนำลิบธนำสรุปธนำชุบงอันนั้นก็กลิ่นมาเพื่อจะเจาะได้จังเมียนในตะขนองหมองตะตัวบานบุญมกไอบานจะยังเทือเต้าอาจึงหันบรรณบาตเวียนไปตักนมจมในยังกับคล้ายกับคลอกยังมันเรียบโจลกับจอบซาดอยังดักท่าประกินโลกไอ้ดอลใจวระปัจจัยยังดักน้องกับจอบซาดอกนังหายไอ้เสนาเสนาปัจจัยยังเมียนกับเตลขนอยพวยมงเครื่องปลองหรือก็เนคลาปวารณาจิปัจจัยสำหรับกาโกสานนั่นนั่งไอ้กิเลนนภิสเจปัจจัยบานดอลเครื่องธนามเป็ดเครื่องเปรงชอลเปรงกะลายังดักน้องกับจอบซาดอกจังยังโยมาตั้งอ้อเวจิปัจจัยบุญเตบานนั่นก็มาโดยเนคลาท่าโอ้เวดอยไลดอสาดอกเวมนคลาทาเวจึงหันมนจำเวสาดอกคราวโอ้ยเถื่อนจังเวมแมนปัจจัยบุญเน่เครื่องปัจจัยบุญยังดาสรบตั้งอ้อเวตั้งอ้อนั่งระบอนาเชื่อลูกไตรปลาแล้วโดยจึงหันบรรณบ้านลูกปลาที่ก่อนน่ะยังมันดาจะมวยคเนียตาปัจจัยยังเรียบมาเวมินตั้งบุญน้อยเวจีปัจจัยบุญตั้งเมจัตตาเราปัจจัยโฮไฮมาตั้งจบนั่งเปียทาปัจจัยบุญชลอยปนะทะเลปนังมันดังตรายมันดังข้อที่ปกลมาจ่าหายนิมนต์ตรวจเป็นนักบุปผงจัดหายก็ตัวตัวโยตั้งบนในคว้าไทยมากับปงยอดไอ้นายนาวิพองสมชรีสาธุสาธุสาธุชรีพายานุไทยดะมาราไม่ไปให้จะฮอดแต่จะโยมคลังจึงเป็ดลุ่นนำแต่ตีนดะรอบรู้มากันโนมาแล้วได้โยมโยมในมุกนี้ก็เจ้าจะหอมมาจำมือกูเจ้าไปเลยแต่ว่านำแต่ปีนำนามาเราอย่างนี้ว่า